วัสดีครับ สวัสดีครับ มาอีกแล้วครับผม มื้อนี้ครับผม นี่ครับ ได้แนวกินมาอีกแล้วครับ ตำซั่วข้าวปุ้นใส่กุ้ง ใส่ชะอม โอ้ย ใบผักขา ชิมก่อน ใส่ผักกระถิน มาเด้อครับ ดีใจครับ ที่พ่อแม่พี่น้องเข้ามาเบิ่ง เข้ามาชม ดีใจแล้วล่ะ แฮงครับ ดีใจอีหลีครับผม ก็เลยมาเลยครับ มื้อนี้บ่มีหยังหลายครับ กินแล้วก็นอนคือเก่าครับผม มา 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 มาครับ มา เริ่มแล้วครับเด้อ โอ้ย ขอ ไปใส่บุ เส้นข้าวปุ้นข่อย ขอหยับใส่บาดนะ มาแม่ กินมาแล้วเย้ โอ้ย ตำไปตำมาข้าวปุ้นหายเบิดพี่น้องเอ้ย เอาไป ถอยมา พู้นน่ะ ผีมาเยอะเอาดีกันเว้ย แล้วมันมัก กิจวัตรประจำวันครับผม กินข้าวของน้ำ ของกันทุกมื้อ งานใกล้กัน มีความสุขนะครับเด้อ เต็มหน้าเต็มตาพี่น้องเอ้ย กุ้งเต้น กุ้งมันเต้นใส่ แซ่บ แซ่บพี่น้อง เข้ากันครับ ผักขานี่แม่เฒ่าบ่ได้ฝากมาดอก ซื้อในตลาด อ่ะ กุ้งครับ โอ้ ก็กินหอนครับ กุ้งเด้งๆ สดๆ ครับ สดๆ เลยกุ้งนะครับ โอ้ เข้ากันปานหยังพี่น้องเอ้ย รอบดึก นอนเต่าแล้วไป ตาแจ้งแล้ว เอามา โอ้ย ใส่มือหยิบไปเลยพี่น้องเอ้ย เฮ้ย กินไปกันกินไหม เนื้อกับเนื้อหวานพี่น้องเอ้ย เนี่ยจ้ะ เนี่ย กุ้ง โอ้ เอาดีกันเด้อเมียผมก็เลย มัก นะครับ แล้วอ่ะ ผมมาปากควันเบิดพอดีพี่น้องเลย เอากันครับ เอากันครับพี่น้องเอ้ย นวดใบมะขามอ่อน ผักกระถินกับกุ้ง ตำด้วยกันครับผม สำหรับมื้อนี้ก็บ่มีหยังหลายเด้อพี่น้องเด้อ ขอบคุณที่เข้ามาเบิ่ง ขอให้พี่น้องสุขภาพร่างกายแข็งแรง ร่ำๆรวยๆ อยู่ดีมีแฮง สู่ผู้สู่คนนะครับเด้อ ขอบคุณครับ